서울의 겨울은 항상 차갑고 잔인했다. 1990년대 초 한강이 아직 개발되지 않은 시절, 그 강변에 자리 잡은 작은 마을에서 유리와 예림은 태어났다. 쌍둥이였다. 어머니는 힘겹게 그들을 낳았고 아버지는 병원 문턱을 넘지 못한 채 다들들 발았다. 초음파 기술이 미숙한 시대, 성별은 태어난 순간에야 드러났다. 두 아이 모두 여아였다. 아버지의 실망은 깊었고 어머니의 눈물은 그 실망을 덮었다. 이름은 유리와 예림으로 하자. 남자애처럼 튼튼하게 키우자 아버지의 결정이었다. 그들은 형제로 불렸다. 유리 오빠, 예림 동생. 마을 사람들은 그렇게 불렀고 가족은 그렇게 믿었다. 유리는 항상 강했다. 어릴 적부터 그녀는 머리를 짧게 자르고 바지를 입었다. 학교에서 축구를 하고 나무를 오르며 남자애들처럼 웃었다. 예림은 달랐다. 그녀는 치마를 좋아했고 꽃을 꺾어 머리에 꽂았다. 하지만 집에서는 그럴 수 없었다. 아버지의 채찍이 기다리고 있었으니까. 너희는 내 아들들이야. 여자처럼 굴지 마. 그 말은 매일의 주문처럼 반복되었다. 어머니는 조용히 울었고 밥상 위에 김치를 더 얹었다. 한국의 전통 가정에서 딸은 부담이었고 아들은 희망이었다. 유리와 예림은 그 희망의 그림자 속에서 자랐다. 초등학교 시절 그들은 때려야 뗄 수 없는 사이였다. 방학이면 한강변으로 달려가 물놀이를 했다. 유리는 예림의 손을 잡고 물가로 뛰어들었다. 예림아, 무섭지? 오빠가 지켜줄게. 예림은 웃으며 안겼다. 그 안기는 단순한 형제애가 아니었다. 이미 그때부터 예림의 가슴에는 이상한 떨림이 있었다. 유리의 손이 닿을 때마다 세상이 밝아지는 기분이었다. 하지만 그 감정은 이름이 없었다. 그냥 노빠 사랑으로 치부했다. 중학교에 들어서면서 변화가 왔다. 유리는 여전히 남장으로 살았지만 속으로는 고뇌했다. 반 여자애들이 속옷 이야기를 할 때 유리는 창밖을 보았다. 그녀의 몸은 여자의 것이었지만 마음은 알 수 없었다. 어느 날 학교 뒤편에서 그녀는 처음으로 키스를 했다. 상대는 같은 반 여학생, 지은이었다. 그 키스는 짧고 어색했지만 유리의 세계를 뒤집었다. 나 레즈비언인가 봐. 그날 밤 유리는 한강 다리 아래서 울었다. 바람이 차가웠고 강물은 검었다. 한국 사회에서 그런 사랑은 금기였다. 특히 가난한 집안에서 딸이 그런 존재라면 가족의 치욕이었다. 예림은 달랐다. 그녀는 남자애들을 보며 설레었다. 고등학교에 들어서 그녀는 긴 머리를 기르고 치마를 입었다. 아버지의 화를 샀지만 어머니가 막아주었다. 예림이는 예쁘게 살아야 해. 결혼해서 좋은 집안에 시집가야지. 예림은 그 말을 따랐다. 대학에 가서 그녀는 건축을 전공했다. 서울의 번잡한 거리에서 그녀는 자유를 느꼈다. 하지만 유리는 여전히 족바였다. 직업학교를 졸업한 후 건설 현장에서 일했다. 땀 흘리고 망치질하며 남자들 사이에서 웃었다. 밤이면 예림의 자취방으로 왔다. 언니, 오늘도 피곤해. 예림은 유리를 안아주었다. 그 안음은 이제 더 깊어졌다. 유리의 냄새, 거친 손, 모든 게 예림을 사로잡았다. 20대 중반, 그들의 사랑이 피어났다. 한강공원, 벚꽃이 흩날리는 봄날이었다. 유리가 먼저 고백했다. 예림아, 나 너 좋아해. 형제애가 아니야. 진짜 사랑이야. 예림의 눈물이 흘렀다. 그녀도 알았다. 오랜 세월 그 감정을 숨겨왔다. 나도. 유리야. 오빠가 아니라 내 사랑이. 그들은 키스했다. 부드럽고 따뜻한 키스. 주변에 사람들은 없었고 강바람만이 그들의 비밀을 지켜주었다. 한국의 봄은 짧지만 그들의 사랑은 영원할 것 같았다. 하지만 현실은 잔인했다.
유리의 직장에서 소문이 돌았다. 저 새끼, 여자애들 좋아하나 봐. 유리는 해고되었다. 집으로 돌아온 그녀는 아버지에게 맞았다. 너 같은 게 내 아들이냐? 당장 나가. 유리는 떠났다. 예림은 그녀를 쫓아 서울로 왔다. 작은 원룸에서 그들은 함께 살았다. 낮에는 예림이 일하고 유리는 카페에서 아르바이트를 했다. 밤이면 서로를 안고 속삭였다. 우리가 함께라면 뭐든 이겨낼 수 있어. 한국의 도시 생활은 바빴지만 그들의 사랑은 작은 행복으로 가득했다. 김치찌개 끓여 먹고 드라마 보며 웃고 주말에 남산타워에 오르며 손잡고 걸었다. 그러나 가족의 그림자는 드리워졌다. 어머니가 병들었다. 위암이었다. 병원에서 어머니는 유리를 불렀다. 유리야. 내가 왜 그렇게 사는지 알아? 하지만 가족을 위해 숨겨. 예림이랑도 멀어져 유리는 울었다. 엄마, 나 사랑해. 그게 죄야. 어머니는 손을 잡았다. 죄는 아니야. 하지만 세상이 용서 안 해. 예림은 그 대화를 듣고 가슴이 찢어졌다. 그녀는 헤터로였다. 남자친구가 있었지만 유리에 대한 사랑이 더 컸다. 유리야, 나랑 같이 도망가자. 캐나다 나가서 새 삶을 살아. 유리는 고개를 저었다. 안 돼, 엄마 혼자 두고 못 가. 그리고 나 죽을지도 몰라. 유리의 말은 예림을 얼어붙게 했다. 유리는 이미 병을 앓고 있었다. 스트레스 때문인지 위궤양이 악화되어 암으로 번졌다. 의사는 6개월을 주었다. 그 소식을 들은 예림은 무너졌다. 왜 하필 너야? 유리는 웃었다. 인생이 그래? 하지만 후회 없어. 너 만나서. 그 후 6개월, 그들은 모든 걸 공유했다. 유리는 레즈비언 커뮤니티에 참여했다. 서울의 작은 바에서 비슷한 처지의 여성들을 만났다. 사랑은 성별이 아니야. 마음이야. 그 말은 유리를 위로했다. 예림은 유리의 손을 잡고 그 자리에 앉아 있었다. 그녀의 헤터로 사랑은 유리를 향한 레즈비언아의 감정으로 변했다. 아니, 어쩌면 처음부터 그랬을지도. 그들은 함께 시위를 했다. LGBT 권익을 위한 행진에서 무지개 깃발을 들고 걸었다. 한국 사회의 시선은 차가웠지만 그들의 손은 따뜻했다. 어머니가 돌아가시기 전 가족 모임이 있었다. 아버지는 여전히 유리를 자들로 불렀다. 유리야, 내 동생 예림이랑 잘 살아. 남자답게 유리는 눈물을 삼켰다. 네, 아버지. 예림은 참을 수 없었다. 아버지, 유리는 여자예요. 그리고 저희 사랑해요. 아버지의 손이 떨렸다. 뭐? 미쳤어. 그날 집은 소란으로 가득 찼다. 유리는 쓰러졌다. 병이 재발한 거였다. 병원에서 유리는 예림에게 유언을 남겼다. 내 장례식 때 나를 아들로 장사 지내. 가족 체면 때문에. 하지만 내 마음속에선 나를 여자로 기억해. 예림은 고개를 저었다. 안 돼, 너는 내 사랑이야. 레즈비언으로, 여자로. 하지만 유리는 고집했다. 그게 나의 마지막 선물이야. 유리가 떠난 날, 비가 내렸다. 장례식장은 검은 상복으로 물들었다. 관 위에 유리라는 명패가 붙었다. 남자 이름. 아버지는 그것을 보며 울었다. 내 아들. 왜 이렇게 갔어? 예림은 관 옆에 서서 속으로 외쳤다. 너는 내 여동생이야. 내 연인이야. 마을 사람들이 모여들었다. 한국의 전통 장례, 상주들이 절을 하고 제사를 지냈다. 유리의 영정사진은 남자처럼 단정했다. 예림은 그 사진을 보며 무너졌다. 장례 후 예림의 삶은 공허했다. 서울의 아파트는 유리의 흔적으로 가득했다. 침대 위에 남은 머리카락, 부엌에 놓인 김치통, 창가에 꽂힌 말린 꽃. 예림은 매일 그 물건들을 만지작거렸다. 유리야.
왜 나 혼자 두고 갔어? 그녀는 직장을 그만두었다. 건축 도면을 그리는 손이 떨렸다. 대신 유리의 꿈을 좇았다. LGBT 단체에 들어가 자원봉사를 했다. 서울의 홍대 거리에서 무지개 깃발을 들고 행진했다. 사랑은 평등해요. 그녀의 외침은 점점 커졌다. 가족과의 갈등은 깊어졌다. 아버지는 예림을 피했다. 너 때문에 유리가 어머니가 돌아가신 후 아버지는 홀로 살았다. 전라남도 시골집에서 논을 갈며 후회했다. 예림은 찾아갔다. 아버지, 유리는 행복했어요. 저희 사랑으로 아버지는 고개를 저었다. 그런 사랑이 뭐냐? 한국에서 여자가 여자를? 치욕이야. 예림은 울었다. 아버지, 유리는 아들이 아니었어요. 여동생이었어요. 레즈비언이었어요. 아버지의 얼굴이 창백해졌다. 그는 아무 말도 하지 않았다. 그날 예림은 집을 나왔다. 다시는 돌아가지 않았다. 시간이 흘렀다. 2년 후 예림은 새로운 삶을 찾았다. 카페에서 일하며 책을 썼다. 유리의 이야기를. 쌍둥이 형제의 비밀이라는 제목으로. 출판사는 망설였다. LGBT 테마라. 팔릴까? 하지만 예림은 포기하지 않았다. 책은 작은 출판사에서 나왔다. 서울의 서점에서 젊은 여성들이 그 책을 샀다. 이 이야기. 나랑 똑같아. 리뷰가 쏟아졌다. 예림은 인터뷰를 했다. JTBC 토크쇼에서 그녀는 유리의 사진을 들고 말했다. 유리는 제 사랑이었어요. 사회가 우리를 형제로 만들었지만 우리는 여자였어요. 사랑하는 여자였어요. 그 쇼는 논란을 일으켰다. 보수 언론이 가족 파탄의 원인지라고 비난했다. SNS에서 해시태그 유리예림이 트렌드됐다. 누군가는 응원했고 누군가는 욕했다. 레즈비언이 한국 문화를 망쳐 예림은 그 댓글을 보며 아팠다. 하지만 유리의 목소리가 들리는 듯 했다. 강해져. 예림아. 그녀는 더 큰 무대로 나섰다. 서울 퀴어 문화축제에서 연설했다. 무대 위에 서서 한국의 전통은 사랑을 가두지 않아요. 한옥의 문처럼 열린 마음으로 살아요. 관객들은 박수를 쳤다. 그날 예림은 처음으로 자유를 느꼈다. 그러나 배신이 왔다. 가장 가까운 친구, 민지로부터. 민지는 예림의 대학 동기였다. 헤터로 커플로 행복하게 사는 그녀였다. 책 출간 후 민지는 예림을 도왔다. 인터뷰 준비, 홍보. 언니, 내 이야기 멋져. 나도 응원할게. 하지만 뒤에서는 달랐다. 민지의 남편이 질투했다. 내 친구가 레즈비언이라니 우리 애들한테 나쁜 영향이. 민지는 동요했다. 어느 날 예림의 개인정보가 유출됐다. 주소, 전화번호. 트롤들이 찾아왔다. 문 앞에 변태라고 쓴 편지, 밤에 문을 두드리는 소리. 예림은 공포에 떨었다. 민지를 만났다. 카페에서 예림은 물었다. 너 왜? 민지는 눈을 피했다. 미안해. 남편이, 그리고 나도 무서웠어. 한국에서 그런 이야기, 위험하잖아. 예림의 가슴이 찢어졌다. 우린 친구였어. 유리처럼, 나 믿었잖아. 민지는 울었다. 나 헤터로라서 이해 못해. 미안. 그 배신은 유리의 죽음만큼 아팠다. 예림은 혼자 남았다. 서울의 밤거리를 걷다. 한강에 도착했다. 그곳에서 유리와의 추억이 떠올랐다. 벚꽃, 키스, 약속. 예림은 결심했다. 유리의 유고를 다시 파내기로. 법적으로 어렵지만 LGBT 단체의 도움을 받았다. 변호사, 활동가들. 가족의 허락 없이? 불가능해. 하지만 예림은 포기하지 않았다. 아버지를 설득했다. 시골집으로 갔다. 아버지는 늙어 있었다. 백발이 성겼고 손이 떨렸다. 예림아.
유리가 그리워 예림은 무릎 꿇었다. 아버지, 유리의 무덤. 여자로 다시 지내요. 아들로 장사 지낸 거 후회하세요. 아버지는 오랜 침묵 후 고개를 끄덕였다. 미안하다. 내 잘못이야. 딸들을 아들로 만든 게. 그 허락으로 예림은 유리의 무덤을 옮겼다. 산골 제사장에서 작은 장례식을 열었다. LGBT 친구들, 단체 사람들이 왔다. 관 위에 유리 대신 유리 누나라고 썼다. 꽃을 뿌리고 제사를 지냈다. 한국의 전통에 맞게 떡국을 먹고 절을 했다. 하지만 이번엔 무지개 리본이 더해졌다. 예림은 유고를 안고 울었다. 이제 내가 자유야. 그 후 예림의 삶은 변했다. 책은 베스트셀러가 됐다. 드라마로 각색 제의가 왔다. 하지만 그녀는 거절했다. 이건 유리의 이야기야. 상업화 대신 장학금을 만들었다. LGBT 청소년들을 위한. 전국에서 편지가 왔다. 언니 덕분에 용기 내요. 예림은 그 편지들을 모아 유리의 방에 뒀다. 한편 아버지는 변했다. 예림의 책을 읽고 울었다. 그는 서울로 올라왔다. 예림아, 용서해. 나도. 너희 사랑 인정할게. 그날 셋은 한강변에 앉았다. 아버지, 예림, 그리고 유리의 사진. 바람이 불고 강물이 흘렀다. 유리야, 아버지가 왔어. 예림은 속으로 중얼거렸다. 가족의 화해는 늦었지만 진심이었다. 하지만 갈등은 끝나지 않았다. 보수단체가 시위를 했다. LGBT는 한국 전통 파괴, 예림의 집 앞에서. 그녀는 창문을 열고 외쳤다. 전통은 사랑이에요. 한글처럼 우리 마음을 표현하는 거예요. 경찰이 왔고 소란이 잦아들었다. 그날 밤 예림은 지쳤다. 유리야. 나 혼자 할 수 있을까? 꿈에서 유리가 나타났다. 할 수 있어? 내가 강하니까? 예림은 새로운 사랑을 만났다. 아니, 사랑이라기보단 동반자. 이름은 수진. LGBT 활동가였다. 짧은 머리, 밝은 미소. 카페에서 만났다. 내 책 읽었어. 유리 누나처럼 살고 싶어. 그들은 천천히 가까워졌다. 손잡고 산책하고 이야기를 나눴다. 예림의 해터로 과거는 사라졌다. 이제 그녀는 유리의 사랑을 이어가는 레즈비언이었다. 수진아, 나 아직 아파우. 수진은 안아주었다. 천천히. 유리 누나가 축복할 거야. 여름, 축제날, 한강에서 무지개 불꽃놀이가 터졌다. 예림과 수진은 손잡고 봤다. 이게 우리의 한국이야. 예림은 속으로 유리를 불렀다. 가을이 왔다. 단풍이 물든 남산에서 예림은 수진과 산책했다. 유리랑 여기 왔어. 그땐 비가 왔는데 수진은 웃었다. 이제는 맑아. 내가 빛나니까. 그들의 관계는 로맨틱했다. 키스 대신 시를 주고받았다. 수진은 시인이었다. 내 눈빛은 한강 물결처럼 영원히 흘러. 예림은 그 시를 유리의 무덤에 가져다 놓았다. 봐, 유리야. 나 행복해지려고 해. 하지만 과거의 그림자가 드리웠다. 민지의 배신 후 예림은 사람을 믿기 어려워했다. 수진도 마찬가지였다. 그녀의 가족은 그녀를 버렸다. 레즈비언. 집에서 쫓아내 수진은 길거리에서 살았다. 예림이 그녀를 구했다. 같이 살아. 유리 방비였어. 그 원룸은 이제 셋의 추억으로 가득 찼다. 유리의 사진 옆에 수진의 책이 놓였다. 사회적 압력은 여전했다. 한국의 직장 문화, 결혼 압박. 예림의 옛 동료들이 물었다. 언니, 아직 안 결혼해? 남자친구 없어. 예림은 웃으며 대답했다. 사랑하는 사람이 있어. 하지만 속으로는 아팠다. 헤터로 시절의 남자친구,
준호가 연락 왔다. 예림아, 다시 만나자. 내가 변한 거 알아? 하지만 예림은 차단했다. 준호 오빠, 미안. 내 사랑은 여자야. 고조는 겨울에 왔다. 아버지의 병, 뇌졸 중이었다. 병원에서 아버지는 예림을 불렀다. 예림아. 나 죽을 것 같아. 유리처럼 예림은 충격받았다. 아버지, 왜 이제 와서? 아버지는 눈물을 흘렸다. 내가 잘못했어. 너희를 형제로 만든 게, 유리를 아들로 장사 지낸 게 용서해. 예림은 안겼다. 이미 용서했어요. 유리도 용서할 거예요. 아버지의 병세는 나빴다. 예림은 수진과 함께 간호했다. 수진은 아버지에게 김치를 챙겨주었다. 아저씨, 드세요. 제주도식이에요. 아버지는 처음엔 어색해했지만 점점 웃었다. 수진이 좋은 애구나. 그 순간 가족의 벽이 무너졌다. 한국의 병실, 사가 똑딱거리는 소리 속에서 그들은 이야기를 나눴다. 아버지의 청춘, 어머니의 고생, 유리의 어린 시절. 유리가 축구공 차던 게 생각나. 여자애인데 그렇게 잘했어. 퇴원 후 아버지는 서울로 왔다. 예림의 집에서 살았다. 작은 식탁에서 셋은 밥을 먹었다. 오늘은 비빔밥. 우수진이 만들었다. 아버지는 젓가락을 들며 말했다. 너희 결혼하자. 한국식으로 예림과 수진은 서로 봤다. 아버지, 우리 동성애요. 아버지는 고개를 끄덕였다. 알아. 하지만 사랑이면 돼. 내가 축복할게. 그러나 반대가 왔다. 아버지의 형제들, 삼촌들. 동생아, 미쳤어. 레즈비언 결혼. 우리 집안 망신이야. 제사 때 다툼이 벌어졌다. 조상 앞에서 여자 둘이 천벌 받을 거야. 예림은 일어섰다. 삼촌, 조상님은 사랑을 가르쳤어요. 효도처럼 우리 사랑도 순수해요. 삼촌들은 떠났다. 집안은 갈라졌다. 예림은 아팠다. 유리야. 가족이 또 깨졌어. 수지는 안아주었다. 괜찮아. 우리 가족 만들자. 그들은 작은 결혼식을 올렸다. 한강변, 친구들만 초대. 무지개 꽃다발, 한국 전통 한복을 입고. 예림은 흰 한복, 수지는 분홍. 영원히 함께. 그들은 맹세했다. 불꽃놀이가 터지며 강물이 빛났다. 하지만 비극이 다가왔다. 아버지의 재발. 이번엔 끝이었다. 병상에서 아버지는 유리의 유고를 달라고 했다. 유리야. 아빠가 미안해. 예림은 가져왔다. 아버지는 유고를 안고 울었다. 내 딸, 사랑했어. 그는 숨을 거두었다. 장례식은 조용했다. 이번엔 아버지로 제대로 치렀다. 예림은 관 옆에 유리의 사진을 놓았다. 이제 다 같이 가요. 상실의 파도는 컸다. 예림은 우울증에 빠졌다. 수지는 그녀를 지켰다. 살아야 해. 유리 누나와 아버지를 위해. 예림은 천천히 일어났다. 책 2번째 권을 썼다. 사랑의 무덤. 이번엔 가족 화해의 이야기. 출간 후 더 큰 반향. 대통령상 후보에 올랐다. 인권과 사랑의 목소리. LGBT 운동은 커졌다. 예림은 국회 청원에 서명했다. 동성 결혼 합법화, 시위대가 모였다. 서울 광화문, 비가 오는 날 이예림은 마이크를 잡았다. 유리처럼 우리 모두 자유롭게 사랑하자. 군중이 환호했다. 그날 법안이 통과될 조짐이 보였다. 수진과의 사랑은 깊어졌다. 겨울, 눈 오는 날 그들은 한옥마을을 찾았다. 전통 찻집에서 녹차를 마시며 이야기를 했다. 미래에 아이 키우고 싶어. 수진이 말했다. 예림은 고개를 끄덕였다. 입양하자.
유리처럼 강한 애로 그 꿈은 로맨틱했다. 한국의 겨울, 눈꽃이 피는 밤. 하지만 예림의 내면 갈등은 남아있었다. 헤터로 과거, 유리에 대한 죄책감. 내가 더 일찍 알았으면? 유리가 살았을까? 수지는 대답했다. 지금이 중요해. 후회 말고 사랑하자. 그 말은 치유였다. 예림은 유리의 무덤에 갔다. 눈 쌓인 산길. 유리야, 나 잘 살아. 내 덕분에 바람이 불며 눈이 녹았다. 봄이 다시 왔다. 벚꽃이 한강을 물들였다. 예림과 수지는 그 강변에 앉았다. 유리의 사진을 들고. 기념일이야. 우리 처음 키스한 날. 수진이 말했다. 예림은 미소 지었다. 유리가. 여기서 지켜볼 거야. 그들은 손을 잡았다. 부드럽고 영원한 손길. 주변에 커플들이 산책했다. 헤터로, 호모, 모두. 서울의 변화였다. 동성 결혼 법안이 통과된 지 1년. 예림의 싸움이 결실을 맺었다. 책 3번째 권, 강변의 약속. 베스트셀러. 영화화 제의가 왔다. 예림은 감독을 만났다. 현실적으로, 감정적으로 영화는 개봉됐다. 시사회에서 예림은 울었다. 화면 속 유리, 그녀의 미소. 관객들은 박수를 쳤다. 감동적이에요. 한국 스토리답네. 가족의 유산은 이어졌다. 아버지의 집을 팔아 장학금을 불렸다. 유리 예림 재단. 전국 LGBT 청소년 100명에게 지원. 편지들이 왔다. 언니, 나도 레즈비언이에요. 용기 줘서 고마워. 예림은 답장을 썼다. 너의 사랑은 아름다워. 지켜. 민지와의 재회. 우연히 카페에서. 민지는 늙어 보였다. 이혼했다. 남편이 나를 이해 못했어. 내 이야기 읽고 후회했어. 예림은 용서했다. 괜찮아. 모두 배워가는 거야. 그들은 차를 마시며 웃었다. 배신의 상처는 아물었다. 수진과의 삶은 평화로웠다. 아침에 일어나 시장 가서 생선 사오고 저녁에 드라마 보며 안고 잤다. 한국의 일상, 사랑으로 물든. 오늘은 삼겹살 구워 먹자. 수진이 말했다. 예림은 웃었다. 유리가 좋아했어? 매운 거? 여름, 제주도로 여행. 검은 모래사장, 바다 바람. 그들은 수영하고 해변에서 키스했다. 여기서. 결혼하자. 예림이 속삭였다. 수지는 동의했다. 작은 교회, 친구들 앞에서. 영원히 이 한국의 섬, 파도 소리가 축복이었다. 가을, 예림은 임신 소식을 알렸다. 아니, 입양. 7살 소녀, 지은. 부모를 잃은 LGBTI. 엄마, 나 무서워. 지은이 말했다. 예림은 안아주었다. 우리 가족이야. 유리 이모가 지켜줄게. 지은은 웃었다. 집은 웃음소리로 가득 찼다. 겨울, 눈 오는 크리스마스. 나무 아래, 선물. 지은은 인형을, 수지는 시집을, 예림은 유리의 일기장. 읽어봐. 수진이 말했다. 일기 속 유리, 예림아, 내가 내 비디야. 세상이 뭐라 해도 사랑할게. 예림은 울었다. 행복의 눈물. 그들의 삶은 인본적이었다. 한국 사회의 변화 속에서 작은 빛. 이예림은 강연을 했다. 대학에서 사랑은 성별 초월. 한민족의 정신처럼 포용하자. 학생들은 박수 쳤다. 최종 장면, 한강변. 예림, 수진, 지은. 손잡고. 유리야, 봐. 우리 가족. 바람이 불고 꽃잎이 떨어졌다. 영원한 봄. 옷쌍둥이의 비밀은 이제 자유의 노래가 됐다. 단 한 명만 아들로 묻힌 그날 세상이 변했다. 사랑으로.